సినిమా నాకు చాలా స్పెషల్. ఎందుకంటే కంప్లీట్ సినిమాకి సంబంధం లేని బ్యాక్గ్రౌండ్ నుంచి వచ్చిన నేను. సో నాకు అప్పటి నుంచి సపోర్ట్ చేసిన ఒకే ఒక వ్యక్తి మా డాడీ. సో తను ఇప్పుడు లేడు. బట్ ఒక మంచి విషయం ఏంటంటే తను నన్ను ఇంత నమ్మినందుకు, తను ఎంత సపోర్ట్ చేసినందుకు ఫైనల్లీ ఆయన ఈ సినిమా చూశాడు. బట్ అన్ఫార్చునేట్లీ రిలీజ్ టైంకి తను లేడు. బట్ డెఫినెట్లీ డాడ్ బ్లెస్సింగ్స్ నాకు ఉంటాయని అనుకుంటున్నా. డాడ్ ఐ లవ్ యూ. అండ్ డాడ్ తర్వాత అండ్ నాకు చాలా సపోర్ట్ ఇచ్చిన మా బావ అండ్ మై వైఫ్, థ్యాంక్ యూ సో మచ్. ఆమె పాపం నేను 1.5 year నుంచి నేను సినిమా ఎప్పుడు తీస్తున్నో తెలీదు, మనకి షెడ్యూల్ ఎప్పుడు దొరుకుతుందో తెలీదు. ఆమె ఆల్మోస్ట్ 1.5 year నుంచి చాలా సపోర్ట్ ఇచ్చుకుంటూ వచ్చింది. ఎప్పుడు నాకు షూట్ ఉన్నా నేను వెళ్ళామా వాళ్ళ ఇంట్లో డ్రాప్ చేయడం, నేను రావడం, నేను షూట్ చేసుకోవడం. బట్ ఏ రోజు ఏ ఇబ్బంది జరగలేదు. థ్యాంక్ యూ అండ్ ఐ లవ్ యూ. అండ్ రామన్న యూత్ గురించి నేను ఒక్క మాటలు చెప్పాలంటే, ఫస్ట్ నాకు వచ్చిన ఐడియా చాలా బ్యానర్స్ ఫ్లెక్సీస్ చూస్తున్నప్పుడు నాకు ఎప్పుడు అనిపిస్తూ ఉంటుంది, అసలు ఎందుకు వేపిస్తారో బ్యానర్స్ నాకు అర్థం కాదు. దాంట్లో అట్లా ఒక లైన్ మొత్తం అన్ని ఫస్ట్ జనవరి నుంచి డిసెంబర్ దాకా వచ్చిన పండుగలన్నీ వేస్తూ ఉంటే అసలు ఇన్నిగానం ఎందుకు వేపిస్తారా ఎవరు చూడడానికి అని వచ్చిన చిన్న పాయింట్ నుంచి తీసుకున్న లైన్ ఇది. సో సింపుల్ చిన్న లైన్ ఏంటి అని అంటే, ఊర్లో ఒకడు దసరా పండుగకి ఫ్లెక్సీ వేయిద్దాం అనుకుంటాడు. ఆ ఫ్లెక్సీ వేపిస్తే మన లోకల్ లీడర్ చూస్తే నీకు ఒక ఇంప్రెషన్ వస్తుందా, ఏదో ఒక రోజు నువ్వు లీడర్ అవుతావురా అని ఇంకో వాడి పనికి మన ఫ్రెండ్ ఒక సజెషన్ ఇవ్వడం, వీడది వేయించుకోవడం, దాంట్లో ఒకటి ఫోటో వేయించకపోవడం, వాడి ఈగో హర్ట్ అవ్వడం. ఆ తర్వాత ఏం జరిగింది అన్నది మీరు సినిమాలో చూడాలి. ఇదే మా సినిమా లైన్. అండ్ అందరూ నా ఫ్రెండ్స్ సపోర్ట్ చేసిన అందరూ, ఇక్కడ ఒక్కొక్కరి గురించి నేను చాలాసేపు మాట్లాడగలుగుతా. బట్ శేఖర్ సార్ మాట్లాడిన తర్వాత మాట్లాడదాం అనుకుంటున్నా. నా టీం అందరికీ థ్యాంక్ యూ సో మచ్. డైరెక్షన్ టీమ్ ఎవ్రీబడి హూ సపోర్టెడ్ మీ. ప్లీజ్ ఈ ట్రైలర్ మీకు నచ్చితే ప్లీజ్ డూ షేర్ ఇట్ అండ్ సపోర్ట్ అస్. థ్యాంక్ యూ సో మచ్. లేదు అసలు ఏ పార్టీకి దేనికి సంబంధం లేదు. ఆ హెయిర్ స్టైల్ మాత్రం ఇది అలానే ఉందండి. నాకు ఆయన గురించి తెలీదు. మీ హెయిర్ స్టైల్ అయితే సేమ్. పార్టీకి సంబంధం లేదు. బేసికల్లీ నా చెప్పారు కదా శేఖర్ గారు చెప్పినట్టు, లోవర్ క్యాడర్లో తిరుగుతుంటారు కదా, ఊరికే జెండాలు పట్టుకుంటూ తిరుగుతూ ఉంటారు కదా, ఆ కింద తిరిగే ఒక ఇద్దరి స్టోరీ, ఒక్కడి స్టోరీ బేసికల్లీ. వాడి లైఫ్లో మిగతా వాళ్ళందరూ ఎట్లా ఇన్వాల్వ్ అయ్యారు అనేది కంప్లీట్ కథ. కరెక్ట్ చెప్పాలంటే ఇందులో నేను హీరో కాదు, ఆమె హీరోయిన్ కాదు. ఒక అంక్షాపూర్ అనే ఒక విలేజ్లో ఒక 6 సెంట్రల్ క్యారెక్టర్స్ ఉన్నాయి. ఇప్పుడు ఇక్కడ కనబడుతున్నాయని అందరిది సినిమా. 6 మంది నాకు ఎట్లా లీడ్ అయ్యారు అన్నది. అంటే నేను డ్రైవ్ చేస్తా. సో నేను డ్రైవ్ చేస్తా సినిమాని, కానీ అందరికీ ఈక్వల్ క్యారెక్టర్స్. సో దీంట్లో ఎవరో లీడ్ అని ఏం లేదు. ఐ మీన్ హీరో అని ఎవరు లేరు, అందరు హీరోలే నన్ను అడిగితే ఇక్కడ ఉన్న వాళ్ళందరూ. ఎందుకంటే మీరు అందరు, నేను సినిమా చూసిన తర్వాత మళ్ళీ తర్వాతైనా నేను ఇదే మాట చెప్తాను, మీరు సినిమా చూసినాక వీళ్ళందరూ ఏమేమి చేసారో తెలుస్తుంది మీకు. సో ఒక కథను నమ్ముకొని నేను సినిమా తీద్దామని ముందుకు వచ్చిన, నాకు ఫైర్ ఫ్లై వాళ్ళు కథ చాలా బాగుంది ముందుకెళ్ళన్నారు. అదే కథను నమ్ముకొని వీళ్ళందరిని అప్రోచ్ అయినా చేద్దాం రా అని అన్నారు. అదే కథను నమ్ముకొని తాగబోతు రమేష్ అన్ననైనా, శ్రీకాంత్ అయ్యంగార్ అన్ననైనా, ఈశ్వర్ రెడ్డి గారినైనా జస్ట్ కథనే చెప్పి ఒప్పించిన నేను. సో వాళ్ళందరూ కథను బలంగా నమ్మిర్రు, చేసిర్రు. సో ఆ ప్రయత్నమే మమ్మల్ని నిలబెడతారని మేము గట్టిగా నమ్ముతున్నాం. సో ఐఎమ్ హోపింగ్ ఫర్ ద బెస్ట్. థ్యాంక్ యూ. ప్యాడింగ్ ఆర్టిస్టులు ఉన్నారా లేకపోతే ఆడియన్స్ చూడరు అన్నది చాలా రాంగ్ వర్డ్ నా దృష్టిలో. ఎందుకనంటే గొప్ప గొప్ప సినిమాలు చాలా ఉన్నాయి కొత్త వాళ్ళు వచ్చి, ఆడియన్స్ ఎప్పుడు మంచి సినిమాని చూస్తారు. మనం మంచి సినిమాని తీయకపోతే ఇలా ప్యాడింగ్ ఆర్టిస్టులు ఇర్రా సినిమా పోయిందని అనుకుంటారు తప్ప, కానీ మంచి కథను ఆడియన్స్ ఎంకరేజ్ చేయింది లేనే లేదు. రీసెంట్ మొన్న కాంతారా వరకు అన్నీ అవే జరిగినాయి మీరు చూస్తే. సో నేను అదొకటే నమ్మిన, జనాలు సినిమా హానెస్ట్గా తీస్తే చూస్తారు అందరూ. నాకు అదే నమ్మకం ఉండి అదే నమ్మకంతో తీసిన. ఇప్పుడు వీళ్ళందరూ నాలాగా స్ట్రగ్లర్సే. నా అదృష్టం బాగుండి ఒక సినిమా నేను పెళ్లి చూపులు ముందు చేసిన, వాళ్ళు చేయలేదు కాబట్టి వాళ్ళు మీకు తెలియదు, నాకు వాళ్ళు తెలుసు, కానీ వాళ్ళ పొటెన్షియల్ అంతా నాకు తెలుసు. సో వీళ్ళందరూ అన్నారు థ్యాంక్స్ అంటే థ్యాంక్స్ ఏం లేదు బయట. నా దోస్తులు నేను అందరం కలిసి చేస్తే ఒక్కరికి పేరు వచ్చినా నాకు వచ్చినట్టే, ఎందుకంటే ఎండ్ ఆఫ్ ద డే సినిమాకి పేరు వస్తుంది కాబట్టి. సో అందుకనే నేను హీరో కాదనే ఫస్ట్ నుంచి చెప్తున్నా, నేను ఇప్పటికి కూడా అదే చెప్తున్నా. కాదు, మేము అందరం కలిసి కష్టపడ్డాం. నేను జస్ట్ కథ రాసి డైరెక్షన్ చేసిన, వీళ్ళకంటే చేసిన ఒక ఎక్స్ట్రా స్టెప్ అది ఒకటే. మిగతాది నాకు అన్ని రకాలుగా వీళ్ళందరూ సపోర్ట్ ఉన్నారు. మా కాస్ట్యూమ్ డిజైనర్ దగ్గర నుంచి ఇక్కడ ప్రొడ్యూసర్ వరకు అందరూ. అంజీ అన్న లాస్ట్ మినిట్లో వచ్చిండు, ఒక క్యారెక్టర్ ఒక అతను హ్యాండ్ ఇచ్చిండు. అది కామన్ థింగ్ చిన్న సినిమాలకు జరిగేదే, లాస్ట్ మినిట్లో ఫోన్ లేపకుండా. సో అన్న వచ్చిండు, టక్కున వచ్చి చేసిండు. డెఫినెట్లీ ఆ క్యాండిడేట్ ఎవరో వచ్చి నేను చెప్పాను, కానీ ఆయన సినిమా చూసి ఫీల్ అవుతాడు, మంచి క్యారెక్టర్ అయితే నేను మిస్ అయిన రాను. అట్లా నాకు అందరూ, ముత్యం మనోజ్ నాకు ఎప్పటి నుంచో తెలుసు, మనోడు చాలా పుష్ చేసిండు. రమేష్ అన్న అయితే ఏ రోజు నాకు తెలుసు, నాకు ఎక్స్పీరియన్స్ ఉంది, వీడికి నేను చెప్తామని ఏ రోజు అనుకోలే. అన్న అరే ఏంద్రా సీను ఇదన్నా ఇది చేస్తే చాలన్నా అంటే చాలా హానెస్ట్గా. ఈవెన్ శ్రీకాంత్ అయ్యంగార్ అన్న కూడా సేమ్.
సో అంటే సీనియర్స్ వాళ్ళందరూ మీకు తెలుసు కాబట్టి వాళ్ళ గురించి చెప్తాను. ఇక మిగతా వాళ్ళందరూ నేనేది చెప్పినో అదే చేశారు. నాకు హానెస్ట్గా నాకు సపోర్ట్ చేశారు. నేను అందుకనే ఈ సినిమా మీకు నచ్చుతుందని అనుకుంటున్నా. ట్రైలర్ మీకు నచ్చితే ప్లీజ్ డూ షేర్ ఇట్. ప్లీజ్ కొంచెం మీకు ఏదైనా డౌట్ ఉన్నా డైరెక్ట్ నన్ను అడగండి. నేను సినిమా దాని గురించి నేను చెప్తా. సో ఖచ్చితంగా మీరు ఎంకరేజ్ చేస్తారనే నమ్మకంతో నేను తీసిన. డెఫినెట్లీ సినిమా చూస్తారు. అండ్ నన్ను నమ్మి మాలాంటి కొత్త వాళ్ళందరికీ ఎంకరేజ్మెంట్ ఇచ్చి మంచి సినిమాలు తీద్దాం అనుకున్న ఫైర్‌ఫ్లై ఆర్ట్స్ ఫస్ట్ దానికి డబ్బులు రావాలి. ఎందుకంటే ఆ సినిమాకు డబ్బులు వస్తే నాలాంటోళ్ళు ఇంకో 10 మందిని వాళ్ళు తీస్తారు. ఎందుకంటే ప్రొడ్యూసర్ నాతో నేను ఈ కథ చెప్పినప్పుడు హానెస్ట్‌గా ఆయన ఒక్కటే ఒక మాట అన్నది ప్రొడ్యూసర్ నాతోటి. ఈ సినిమాతో నేను 10 కోట్లు 20 కోట్లు సంపాదించడానికి రాలేదు. ఈ సినిమాతో అరే ఇది ఒక బ్యానర్ ఉందిరా అని జనాలకు తెలవాలా. 5 ఇయర్స్‌లో నేను ఎస్టాబ్లిష్ అవ్వాలా. ఈ 5 ఇయర్స్‌లో చాలా మంచి కథలు తీయాలా. అదే నా గోల్ అని అన్నాడు తను. ఏ రోజు డబ్బుల గురించి నాతో మాట్లాడలేదు. చాలా హానెస్ట్‌గా సపోర్ట్ చేసిండు. థ్యాంక్ యూ సో మచ్. మీకు ఈ సినిమా హిట్ అవ్వాలి. మాకంటే మీకు ఎక్కువ పరాలని కోరుకుంటున్నాను. టు ద ఫైర్‌ఫ్లై ఆర్ట్స్ అండ్ శివ అన్న థ్యాంక్ యూ సో మచ్. అన్న కరెక్ట్ షెడ్యూల్ స్టార్ట్ అయ్యే ముందు వచ్చి జాయిన్ అయ్యిండు. అన్న ఒక బిగ్ సపోర్ట్ మాకు అన్ని విషయాలలో. అండ్ ఇఫ్ యూ డోంట్ మైండ్ ఒక్కసారి నా డైరెక్షన్ టీమ్ని మా మేనేజర్ని వీళ్ళందరినీ పిలుస్తా. ఎందుకంటే వాళ్ళు లేకపోతే నేను ఏం చేయకపోతుండే. ఎందుకంటే డే అండ్ నైట్ నాతోటే ఇంట్లో ఉండి కూర్చొని నేను ఎప్పుడు పిలిస్తే అప్పుడు వచ్చి ఏమి ఇబ్బంది పడకుండా చేసి రాలి. డైరెక్షన్ డిపార్ట్మెంట్ అనకంటే నా తమ్ముళ్ళు అంట. ఎందుకంటే అందరు పోరాలు నాకంటే చిన్నోళ్ళే. జస్టిఫికేషన్ ఏంటంటే ఏం లేదు. బేసికల్లీ నేను ఏదో ఎమ్మెల్యేకి ఒక యూత్ అసోసియేషన్ పెట్టుకుంటే ఎట్లుంటుంది అని అనుకున్నా ఫస్ట్. అరే ఒక్క నిమిషం. సో ఫస్ట్ నేను ఏమనుకున్నా అంటే ఈ ఫ్రెండ్స్ అందరు కలిసి స్నేహబంధం అని ఒక టైటిల్ పెట్టినా నేను ఫస్ట్. టైటిల్ నా స్నేహబంధం అని ఉండే. అంటే నలుగురు దోస్తులు కలిపి స్నేహబంధం అని ఒక గ్రూప్ పెట్టుకుంటారు. వాళ్ళకు వాట్సాప్ గ్రూప్ ఉంటుంది. ఆ స్నేహబంధం దోస్తులు కలిసి ఫ్లెక్సీ వేయించుకుంటారు అని అనుకున్నా. కానీ స్నేహబంధం అంటే మళ్ళీ ఎక్కడ మలయాళం సినిమా డబ్బింగ్ తెలుగు సినిమా అనుకుంటారేమో అని భయపడి ఏం చేద్దాం రా అనుకుంటే వాడు చెప్పిండు కదా ఫస్ట్ సినిమా బొమ్మల రామారావు అని ఒక సినిమా చేసినా నేను. ఆ సినిమాలే మేమందరం పరిచయం. దాంట్లో ప్రియదర్శి గాడు మెయిన్ లీడ్. వాడి పేరు రామన్న. వాడి కింద నేను పనోని ఆ సినిమాలో. సో మా డైరెక్టర్ ఏం చేసిండంటే సినిమా కంటే ముందు ఒక 3 మంత్స్ రిహార్సల్ పెట్టిండు. సో క్యారెక్టర్ పెట్టే పిలవాలి. దర్శి అని పిలవద్దు అని రామన్న అనే పిలవాలి. రామన్న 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 వాని కింద పనిచేస్తా కాబట్టి అది సబ్ కాన్షియస్లో ఉండి అనుకోకుండా రామన్న యూత్ అని వచ్చింది. సో ఇది ఏ పొలిటీషియన్కి సంబంధించిన సినిమా కాదు. దయచేసి దీనైతే అదైతే క్లారిఫై ఇస్తున్నాను నేను. మీరు సినిమా చూస్తే మీకు అర్థమైపోతుంది. ఎవడైతే లీడర్ అవ్వాలనుకుంటుండో లీడర్ కింద తిరిగే ఒక క్యాండిడేట్ కథ ఇది. ఇంకా ఏమైనా డౌట్స్ ఉంటే ప్లీజ్ డూ ఆస్క్ మీ, నేను చెప్తా. డెఫినెట్లీ ఆయన ఎక్కడున్నా హ్యాపీ ఫీల్ అవుతాడు. అండ్ నాకు ఎప్పుడు ఆయన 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 డాడీ చనిపోయిన తర్వాత నాకేం అర్థం కాలేదు. బ్యాక్ నిలిచినది మా బావ ఒక్కడే. నువ్వు నీ పని చేసుకొని నేను చూసుకుంటే కదా ఇంటి గురించి నువ్వు ఎంత టెన్షన్ పడుతున్నావు అని. థ్యాంక్ యూ బావ, థ్యాంక్ యూ సో మచ్. వీళ్ళందరి గురించి అన్నా సినిమా హిట్ అవ్వాలి. నన్ను నమ్ముకున్న నా వైఫ్ చాలా హ్యాపీగా ఉండాలి. అండ్ వీళ్ళందరికీ పేరు రావాలి. ఇందులో ఎవరు సక్సెస్ అయినా నేను సక్సెస్ అయినట్టే. సో ప్లీజ్ డూ ఎంకరేజ్ గుడ్ సినిమా. నా సైడ్ నుంచి నేను ఒకటే చెప్తున్నా అన్న, నేను ఒక మంచి ప్రయత్నం చేసిన, హానెస్ట్ అటెంప్ట్ చేసిన. చూడండి, నచ్చితే మాత్రం ప్లీజ్ డూ షేర్ ఇట్. ఎవరికి పేరు వచ్చినా నాకు వచ్చినట్టే. థ్యాంక్ యూ సో మచ్ అన్న. నవీన్తో కరెక్ట్ చెప్పాను కదా. మోస్ట్ ఎలిజిబుల్ బ్యాచ్లర్ సినిమా చేసేటప్పుడు పరిచయం అయ్యాడు. ఎందుకో చలనచిత్ర పరిశ్రమలో పిచ్చోళ్ళు అంటే బాగా ఇష్టం నాకు. నేను అట్లాంటి కాబట్టి పిచ్చతో డైరెక్షన్ చేస్తా అంటే నైస్. వేషం ఏదో చెప్పాడు, వచ్చాము, చేసాము, శ్రద్ధగా ఓపికగా గట్టిగా పనిచేసాం. నవీన్, థ్యాంక్ యూ సో మచ్ నాన్న. విషింగ్ యూ ది వెరీ వెరీ బెస్ట్. బేసికల్గా నాకు తెలిసినంత వరకు డబ్బున్నోళ్ళు గొప్పోళ్ళు, లేకపోతే పెద్ద క్యాస్ట్ ఉంటే గొప్పోళ్ళు ఇలా మాట్లాడుతుంటారు కదా. నా వరకు నేనేం చూశానంటే ప్రపంచంలో మేధావులు గొప్పోళ్ళు. అండ్ డబ్బు కాదు, క్యాస్ట్ కాదు, మేధావి అని మాట్లాడతారు కదా. అరే ఆడు మేధావి, వీడు భలే సినిమా తీసిండు, మేధావిగా తీసిండు అంటారు కదా. అట్లా శేఖర్ కమ్ముల గారి సినిమాలు చూసినప్పుడు అబ్బాయి ఆయన చాలా మేధావి ఇలాంటివి వింటున్నా నేను. సుకుమార్ గారు పుష్ప మా మేధావి అంటే అవును కదా, డబ్బు కంటే క్యాస్ట్ కంటే మేధావులు గొప్పలు కదా అనుకుంటే ఉండేవాడిని నేను. వీడు బేసికల్గా వీడు షార్ట్ ఫిలిం చూసినా లేకపోతే వీడి సినిమా చూసినా వీడికి ఫోన్ చేసేవాడిని. అరే భలే చేస్తున్నావురా, ఏ ఊర్రా నీది అంటే, అన్న మనది ఇక్కడే సిద్దిపేట అంటే, పర్లేదురా మంచి పైకి వస్తావు అదుకుంటే అట్లా మాట్లాడుతుండేవాడిని. ఒకరోజు వచ్చి కాఫీ షాప్లో కథ చెప్పాడు. అనిల్ అనే ఒక క్యారెక్టర్ ఇచ్చాడు. సరే వచ్చాడు, నాకు రైటింగ్ డైరెక్షన్ గుల్ ఉంది, వీడికి అంతే కదా అనుకున్నా. లొకేషన్కి వెళ్ళా, సీన్ చెప్పాడు, డైరెక్షన్ చేసేట ప్రతిసారి వీడు మేధావీడు అని ఫీల్ అయినా. ప్రామిస్. అంటే
నన్ను ఇండస్ట్రీలో తాగుబోతుగానే చూసారు చాలామంది. అలా కాదు, రమేష్ అన్నలో ఒక న్యాచురాలిటీ ఉంటుంది, ఈయన ఒక క్యారెక్టర్ ఇస్తే దాన్ని నిలబెడతాడు అని ఒక మేధావిని ఇంకో మేధావిని నమ్మాడు. ఆహా థ్యాంక్ యూ రా, థ్యాంక్ యూ, ఇలాంటి మంచి అవకాశం ఇచ్చావు. సినిమా మాట్లాడుతుంది, నేను మాట్లాడడం కంటే, బట్ ఆడి గురించి చెప్పాలి కాబట్టి చెప్తున్నా. థ్యాంక్ యూ సార్, శేఖర్ సార్, ఈ మా ట్రైలర్ లాంచ్కి వచ్చినందుకంటే మీతో స్టార్ట్ అయింది మా జర్నీ. 100% ఈ సినిమా అందరిని ఎంటర్టైన్మెంట్ చేస్తాను కోరుకుంటున్నా. అలాగే మా శ్రీకాంత్ గారు, ఆయన డైరెక్టర్గా ఆయన మేధావి, మీకు తెలియదు, ఆయన డైరెక్షన్లో ఫస్ట్ యాక్టర్కి చేశాను. నన్ను అందరూ తాగుబోతు, జనరల్గా తాగుబోతు యాక్టింగ్ చేస్తే నన్ను వదిలేస్తారు, మనోడు అట్లా కాదు. స్టాండ్, రెమో, ఇవన్నీ చేసి చూపిస్తే ఓహో ఈయన మేధావి. నేను ఎప్పుడు ఆయన దగ్గర సార్ నాకు చెప్పకండి సార్ అని అనలే, ఆయన ఏం చెప్తే అది చేశా నేను. అంటే అలాంటి డైరెక్టరు, యాక్టర్ అయ్యి ఈరోజు మీ అందరికీ తెలుసు ఆయనది ఎంత మంచి పొజిషను. ఇందులో చాలా మంచి క్యారెక్టర్ చేశాడు. ఒకే ఒక్క సీన్ చేసాం కలిసి, ఒక గొప్ప యాక్టర్ని చూసిన ఫీలింగ్ ఉంటుంది ఆ షాట్లో. థ్యాంక్ యూ, ఇంతకంటే ఏం చెప్పలేదు. థ్యాంక్ యూ వెరీ మచ్. ఎక్కువ పరిచయం లేదు, వచ్చి నాకు ట్రైలర్ చూపించాడు ఆఫీస్లో. సో ఐ థాట్ చాలా స్పెషల్గా ఉన్నట్టు అనిపించింది. అండ్ ఊరు కదా, అండ్ నిజంగానే ఫ్లెక్సీలు ఒక చాలామంది యంగ్స్టర్స్ నాకు ఎప్పుడు ఈ పొలిటికల్ ర్యాలీస్ కానీ, చాలా గొప్ప మినిస్టర్లు అయిపోయి అందరు పెద్ద పెద్ద పొజిషన్స్లో ఉన్న పొలిటీషియన్స్ కానీ అలా చూస్తుంటే వాళ్ళ కోసం జెండాలు ఎత్తిన వాళ్ళు ఏమవుతారా అనేది చాలా మంచి పాయింట్ యాక్చువల్లీ. అండ్ మనకు చాలా రెలవెంట్ కూడా, ఎందుకంటే మన ఊళ్ళలో చదువు ఆపేసి వీళ్ళెందు తిరిగి ఏదో నమ్మకంతో పైకి వస్తామని తెలియ వాళ్ళ లైఫ్ చూపిస్తాడు అన్న సెన్స్ వచ్చింది యాక్చువల్లీ. సో ఐ థాట్ పాయింట్ వైజ్ నువ్వు గెలిచావు యాక్చువల్లీ, వెరీ గుడ్ పాయింట్. సో అండ్ ఫ్లెక్సీని తీసుకొని చేయడం అనేది ఐ థింక్ ఇట్స్ చిన్న కథలో కొంచెం అలాంటి పాయింట్ తీసుకుని రాయడం అనేది ఒక టాలెంట్ ఉండాలి. సో ఐ థింక్ కంగ్రాచులేషన్స్ మీ అందరికి, టీం అందరికి, రమేష్ గారు, శ్రీకాంత్ గారు, ప్రొడ్యూసర్స్. ఇట్ సీమ్స్ లైక్ అంత ఫ్యామిలీ అని. ఆయన వాళ్ళ ఫాదర్ పేరు అని లేరని చెప్పారు. సో ఐ థింక్ బట్ తలుచుకున్నందుకు ఆ ఫ్యామిలీ వాల్యూస్, వైఫ్ గురించి అంతా మాట్లాడారు కాబట్టి ఐ థింక్ ఎమోషన్స్ కూడా బాగా పట్టుకుంటాను అనుకుంటున్నాను బేసిక్గా. సో అంటే ఎండ్ ఆఫ్ ద డే అదే కదా మనం అందరం చూసుకునే. సో కంగ్రాచులేషన్స్, ఐ హోప్ రియలీ ఆల్ ది బెస్ట్. ఇట్లాంటి యంగ్స్టర్స్ కొత్తగా చేసేదే సినిమా ఫీల్డ్కి బూస్ట్ అనమాట. దిస్ ఇస్ వాట్ వీ నీడ్ యాక్చువల్లీ. కొత్తగా నేను అలానే స్టార్ట్ చేసి వచ్చినాను. సో కంగ్రాచులేషన్స్, ఆల్ ద బెస్ట్, అండ్ హార్ట్ఫుల్గా విష్ యూ ఆల్ ద బెస్ట్. నవీన్ గారు ముందు నాకు చెప్పినప్పుడు ఐ వెంట్ టు ద విలేజ్. ఐ ఆల్సో బిలాంగ్ టు ద సేమ్ ప్లేస్ హియర్. సో ఇందులో అన్నిటికంటే గొప్ప విషయం ఏంటంటే నవీన్లో చిన్న క్యారెక్టర్ నుంచి కూడా అందులో ఇంపార్టెన్స్ ఇచ్చి ప్రతి క్యారెక్టర్ని ఇందులో ఇన్వాల్వ్ చేశాడు. యూ ఫీల్ యాజ్ ఇఫ్ ఇట్ ఈస్ నాట్ ఏ మూవీ, యాజ్ ఇఫ్ ఇట్స్ హ్యాపెనింగ్ అరౌండ్ యూ. ఆ విధంగా ఇందులో ప్రతి స్టోరీని చాలా సెన్సిటివ్గా, ఇట్స్ అ ఫీల్ గుడ్ మూవీ. ఐఎమ్ షూర్ వెరీ సిన్సియర్లీ, honestly he has done this job. I'm very sure that this is going to see the place and everybody will like it. Thank you, Sekhar garu. I've been longing to see you close range. I could see you today. So congratulations, Naveen, for a wonderful film. Everybody did a great job. I wish the movie should be a grand success. Thank you. ఒకటే ప్లేస్ మా ఇద్దరిది సిద్దిపేట దగ్గరనే. ఇంకా క్లోజెస్ట్ మూమెంట్ ఏంటంటే వాళ్ళ డాడీ మా టీచర్, మా 10th క్లాస్ టీచర్. 9th 10th మాకు మ్యాథమెటిక్స్ చెప్పి అట్లా కూడా పరిచయం. సో ఈ మధ్యలో నిజంగా డాడీని మిస్ అవ్వడం అనేది నాకు కూడా చాలా మేము కూడా మా సార్ కాబట్టి, ఈ ఫిలిం ఇండస్ట్రీ అంతా పక్కన పెడితే చిన్నప్పుడు సార్ కాబట్టి మాకైతే మస్తు బాగా అనిపించిండే. ఎందుకంటే ఈ ఫిలిం సార్తో చూసే అవకాశం కల్పిస్తాము అంటే వాళ్ళ స్టూడెంట్స్ కూడా ఇట్లా అవుతారు అంటే వాళ్ళకు కూడా హ్యాపీ ఉంటుంది కదా. నా ఫస్ట్ షాట్ కూడా సారే యాక్షన్ చెప్పుండే. అది నాకు ఈ సినిమా పరంగా చాలా మర్చిపోలేని మూమెంట్. సార్ని మిస్ అవ్వడము, ఆయన బ్లెస్సింగ్స్ ఎప్పుడు ఉండాలని కోరుకుంటున్నాము. ఇది పక్కన పెడితే ఒక చిన్న విలేజ్ నుంచి మా పరిచయం అయింది ఒక యూట్యూబ్ ఛానల్ ద్వారా. గంగవ్వ ఇట్లా కొద్దిమంది సినిమాల్లోకి వచ్చారు. అంతకంటే ముందు నుంచి నవీన్ అన్న మాకంటే సీనియర్, చాలా రోజుల నుంచి కష్టపడుతున్నాడు. ఒక సినిమా తీద్దాం అని చెప్పి చాలా రోజుల నుంచి ఉంటున్నాడు. ఒక 4-5 years నుంచి మేము ఈ మాటలు అన్న దగ్గర నుంచి వింటున్నాము, చేద్దాం అని చెప్పి ఒక దగ్గరికి అటెంప్ట్ చేసిన ప్రయత్నం ఇది. చాలా ఏండ్ల నుంచి చేసిన ప్రయత్నం. సో అందరికీ మంచి క్యారెక్టర్లు వచ్చినాయి. మా అందరికి కూడా ఉంటుంది కదా, మంచి క్యారెక్టర్ చేయాలి, ఏనో పక్కన పడేసే క్యారెక్టర్ కాకుండా గుర్తింపు వచ్చే క్యారెక్టర్ చేయాలని చెప్పి ఆ క్యారెక్టర్ నాకు ఇచ్చినందుకు థ్యాంక్ యూ అన్న.
సినిమా అయితే చాలా చాలా బాగుంది. ఇప్పటికే 3-4 ప్రివ్యూలు వేసారు. చాలామంది చెప్తున్న మాట అది. న్యాచురల్గా ఉంది అని చెప్పి. మీ వంతు ప్రయత్నం ప్లీజ్ షేర్ చేయండి. వాట్సాప్లల్లో, ఫేస్బుక్లల్లో, ఇన్స్టాగ్రామ్లల్లో ఎక్కడ పాసిబుల్ అయితే అక్కడ షేర్ చేయండి. చిన్న సినిమా అంటే సపోర్ట్ ఖచ్చితంగా కావాలి కాబట్టి మీ సపోర్ట్ ఉంటుందని చెప్పి కోరుకుంటున్నా. థ్యాంక్ యూ. ఆల్ ది బెస్ట్ అందరికీ. నేనే హీరో. ఇది సినిమా చూసిన తర్వాత వాళ్ళు చెప్తారు. నువ్వే ఎందుకు రివీల్ అదే దానికన్నా దాని తర్వాత ఇంకేం చెప్పాను నేను. థ్యాంక్స్ లాట్ రూపక్ ఫర్ కటింగ్ ద ఫిలిం. ఫహద్ మై ఫ్రెండ్. ఇక బన్నీ 4 నెలల తర్వాత మళ్ళీ చూడరు. దసరాలో చాలా చాలా ఇంట్రెస్టింగ్గా చెప్తున్నారని వచ్చాను. లేదు బన్నీ ఈజ్ ద సెకండ్ లీడ్ ఇన్ దసరా. ఇఫ్ యూ గైస్ డోంట్ నో. కానీ మీరు దసరాకి హీరోగా ఫస్ట్ మిమ్మల్ని అనుకున్నారంట కదా. అది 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 జస్ట్ మీమ్ పేజెస్ ట్రోల్స్ అవి. ఓకే, తెలుగులోనే చెప్పినా కదా. దసరాకి సెకండ్ హీరో మన బన్నీ అభిరన్ అని అందరికి చెప్తుండు. రెమ్యునరేషన్ మీరే ఇచ్చారండి సెకండ్ హీరోగా. బట్ ఎనీ విచ్ వే ఫైర్ఫ్లై ఆర్ట్స్ థ్యాంక్స్ ఫర్ గివింగ్ మీ మనీ టు డూ సంథింగ్ దట్ ఐ లైక్. ప్లీజ్ ప్లీజ్ అదే స్టైల్లో మళ్ళీ చెప్పరా. అభయ్ షిట్ సారీ అభయ్ మై గుడ్ ఫ్రెండ్ నవీన్. అభయ్ నుంచి నవీన్కి మారిన అభయ్. థ్యాంక్స్ లాట్. హాయ్ ఆల్. నిజంగానే కెమెరా ముందు యాక్ట్ చేసిన దానికంటే ఇక్కడ మాట్లాడి చాలా కష్టంగా ఉన్నది. ఇప్పుడు రోలింగ్ యాక్షన్ చెప్తారు అయితే. ఒకటే మాట, ప్రతి ఒక్కరి లైఫ్లో అబ్బాయి గాని లాంటి దోస్తు ఉండాలి. ఎందుకంటే మనం కాదు మన చుట్టుపక్కల వాళ్ళు కూడా బాగుపడాలని అనుకున్న వ్యక్తి వాడు. ఇలా వాడు అట్లా అనుకున్నాడు కాబట్టి ఇలా స్టేజ్ మీద నేను నిలుస్తున్నాను. నేనైనా జగన్ గాడైనా. సో అంతే. రామణ్య టీజర్ చూడండి, షేర్ చేయండి. థ్యాంక్ యూ సో మచ్. డైరెక్టర్ మా బావ, మంచి క్యారెక్టర్. అందరం ఫస్ట్ నుంచి స్టోరీలో ట్రావెల్ అవ్వడం, ఈ జర్నీ అంతా బాగా అనిపించింది. సో ఫైనల్గా ఇది రిలీజ్ అయింది ట్రైలరు. సో అందరికీ నచ్చింది అనుకుంటున్నాను. దయచేసి అందరు దీన్ని సపోర్ట్ చేయండి, స్ప్రెడ్ చేయండి. మీడియా వాళ్ళందరూ, తర్వాత ఫ్రెండ్స్, ఇంకా ఎవరైనా ఏదన్నా అందరికీ కావాల్సింది మాకు ఇప్పుడు సపోర్ట్. అంతే. జస్ట్ ట్రై టు స్ప్రెడ్ ఇట్ అంతే. థ్యాంక్ యూ. ఇప్పుడు రూపక్ చెప్పినట్టు ఒరిజినల్ ఐడియా అని చెప్పారు కదా. సో ఒక టెంప్లెట్ బేస్డ్ స్టోరీస్ లా కాకుండా ఒరిజినల్ ఐడియాని అతను చెప్పిన విధానం, స్క్రీన్కి ఎక్కించిన ఆ తీరు మాకు చాలా బాగా నచ్చింది. స్క్రీన్ ప్లే చాలా ఇంట్రెస్టింగ్గా ఉంటుంది. మీరు ట్రైలర్ అందరూ చూశారు కదా, షేర్ చేయండి, వీలైనంత మందికి స్ప్రెడ్ చేయండి. థ్యాంక్ యూ. My first film actually, and I'm so nervous talking in front of you all. And thank you everyone, Naveen sir and Shiva garu, my co-artist, everybody. I'm really so excited working with you all. And naakaithe chala manchi feeling, like I just feel very lucky to work with all of this co-artists. And I'm really super duper excited actually. And thank you everyone. And trailer aithe meeku nachindani anukuntunnanu. So make sure you just spread the news. Thank you.